าศนะครับ รับซอง จะเอาแบบทำนองล่องหน้านะครับ มันฟังม่วนนะครับ แม่นกั๋นเนาะ แดดก็ล่ม ลมก็ตกแล้วนะเจ้า อย่างนี้ก็นั่งฟังเพลง ขอบคุณข้อมูลด้วยนะครับ อ๋อ อาชีพใผอาชีพมันนะ สะพงก็ไปเป๋นครู สะพงก็ไปเป๋นหมอ แต่อาชีพจ้างซอ โกดังยนต์โกดัง ปัตเตอร์ มขส ปี๋หน้าข้าจะขอเนี่ย อ๋อ ไปฟังยังเตื้อ ว่าจ้างซอจ้างน้อย อีกหน่อยดีปี๋ เงินบ่มีมาสองอย่าง เปิ้นว่าใจ๋บ่แข็ง บ่ได้นั่งหลังยาง หน้าบ่ได้ตากินต๋ามซอง กะควายดำยำเจื้อ กะควายเหลืองยำปอ คือเป๋นจ้างซอ หัวเข่าบ่ดาน บ่ผ่อหัวเข่า ดานอย่างหน้าผากยา โอ้ละน้องมันยังมันตุ้งเจ็บ กะเอาปากแม่น้ำยัง แม่เลิกกำงาม ส่งผู้แม่มาฝากผู้คนเฮา พวกปะนา ป่าปะเต้า ลงมาว่าเจ้าคือลางหน้าเมืองบ่ ลางหน้าหยัง ลางหน้าไก่กะ ลางหน้าไก่ ให้น้องสันทรายมาฟังซอลุ่มผาง มีก๋านมีงาน ใผก็หันโดยวาสนา จังซอมาจ้วย ของกิ๋นมามัก ตั้งประจำคักยาม ของกิ๋นมาล้ำประจำกำปอน วันนี้ขอบคุณตึงสายปี้สายน้อง ยิ้มหวานตัดต่อมาขอเฮือนให้หลังงาม คนมาหมายบ่ปอ จ้างซอมานั่งถาม เห็นเล่าฟังคำในมาซอโอ ใช่วัน วันนี้ วันนี้ตึงมาซอโอ วันนี้มาสู้นะ วันนี้มาฮู้ ลาบทวันนี้จะซอไปเล่าเถิงความหลัง อดีตบ่สำคัญ แต่ปัจจุบันต้องสู้ เรื่องอนาคตมาตึงบ่มีใผฮู้ คนบ่เจื้อลองดู เจ้าจะฮู้จะเดิน อ๋อ ขอบคุณ ขอบคุณครับ ถ้าเมื่อนั้นแม่คุณภูมิตะกอนเปิ้นตกน้ำหิ้วตาย คนละไปหัวไป ออกบ้านรับจ้าง เพื่อไหลไข่ปัง ตึงบ่ได้พักทั้งยาม ว่าขอบคุณหลานน้องสองคนเอามาฝาก ได้รางวัล 1,000 แบ่งกั๋นคนน้อย จ้างซอบ่ใจ๋ เอาไปคน 200 แม่ญิงสาวน้อยเอาคน 300 300 มาขอบคุณแต่แท้รางวัลน้ำใจ๋ ปานพวงมาลัยเอามาหื้อตู้ทองมาบุญนี้ บ่ต๋ายเอาควายกะลางกอง โอละนอละนอพี่น้อง รอบนี้หลานน้อยยกเข้ามาปาก กิ๋นเหล้าฟังคำ จะยกมือไหว้ ฟังอันนี้ต่อไป เงินเหลือกิ๋นเหลือใจ๊ ได้ปันฝากไว้เพื่อจ้างซอสี่คน กะขนาดปากพืชผู้ใจ๋ได้กิ๋นคน จ้างซอสี่คนจะฮ่อมไปต่างกั๋น ประวัติจะมากมีขอฮ่อมไปต๋ามน้ำ ก่อนตี้เปิ้นได้มีก็ย้อนว่ามีควา ผืนใหญ่ สุดแล้วแต่คณะกำลัง ว่าตี้ดินผืนนี้ขอหื้อได้ปัน คือป้ออุ๊ยใหญ่แม่อุ๊ยก็หอมอัน ได้ปันหื้ออุ๊ยถูก ลูกมันอยากนา ขอบคุณนักร้องนะเจ้า ก็เป๋นป่าเป๋นโค ไปโฉนดยังบ่มี ขอบคุณนักร้องอุทัยเจ้า ใผใค่ได้ดีหื้อหมั่นปกหมั่นสร้าง ก็สมัยแต่ก่อนตี้ดินน้ำมันล้าง ป้อแม่เจ้านั้นได้ผ่านเขา พวกปลูกลูกฟางมาโคมเน้นโคมนา จ๋นเป๋นตี้ไฮ่ตี้นา น้องอีนายน้องลา เมื่อสมัยแต่ก่อนยังบ่มีไฟฟ้า บอกว่าลูกเขยลูกป้อแม่บ่มีหยัง คือหมั่นเยียะหมั่นทำ จะเจริญไปหน้า ก่อนถ้าสูหมั่นขาย ถ้าสูหมั่นจ้า จะมีฐานะเงินคำ คนจะกึ๊ดก็จะยั้งก็บ่ยัง คือสูฟังกันป้อแม่สองเฮา วันหน้าวันลุนจะมั่งมูลตุ้นเก่า และตุ๊กแต่งงานอยู่กับป้อน้อยใจ๋ ตระกูลไหลเอวเป๋นตระกูลกว้าง เปิ้นก็จ้วยกั๋น และเปิ้นก็จ้วยกั๋นสร้างและแป๋งหลักแป๋งฐาน จ๋นมีลูกสามคน และเปิ้นก็เกยละผ่านตุ๊กข์ละทุกข์ละความยากจ๋น เลี้ยงลูกสามคนเปิ้นไปขยันรับจ้าง น้ำต๋าบ่ย้อยเปิ้นสิ้นหวังหลายครั้ง แต่ก่อนอุ๊ยถูกกระทุกอยู่ถูกติดปาก ว่ากิ๋นข้าวกับน้ำต๋าย้อนว่าตุ๊กข์ว่าอั้น เมื่อได้สองสตางค์ดิ้นรนต๋อนนั้น เลี้ยงลูกมาอยู่ตวยกั๋นสามคน ฐานะแต่ก่อนมันก็แสนยากจ๋น ลูกมีสามคนจึงได้เป๋นผู้ค้า อยู่ตวยกั๋นมาเมินนานเจ็ดหลัง โอละนอละนอปี้น้อง หวยซ้ำกับปะโขงลูกซ้ำมีหลาย บ่จักเยียะใด เขาบ่นักจะต๋ายเขา บ่มีเงินคำ บ่มั่งมูลนาต้นเต้า เยียะนาเยียะเข้า บางทีก็ปุ๊ดตื้อ จะมาเป๋นเยียะลูก เอาแฮงกายเข้าฝืน ตึงนะบ่ลืม อี่นายน้องเนา น้ำพริกเม็ดเดียวกิ๋นได้สามเจ้า คือเอาฮะเนาะ ว่าสองคนผัวเมียก็ปรึกษากั๋น เขาว่าใผอยากเป๋นโจร ก็ใผอยากเป๋นบ้าน พอลูกใหญ่มาเถิงวันเถิงสาม ก็มีบ้านหลังมาอยู่ตูบมุงคา ผู้ใหญ่แม่อุบเปิ้นเลยมาปรึกษา ล้ำ แบ่งปันรางวัล เฮาจะเยียะจะได้ อดเอาเต๊อะลูกเต้าตังหลาย ในใจ๋เถิงบ่ไหวซึ่ง เอาตี้ดินไปจ๋ำนองแต่เนิน ก่อนคนอื่นมีบ้านลูกหลานก็หลาย เฮาก็ใค่ได้อย่างเปิ้นเสี้ยงนาน ปี๋ใหม่เลิกงานเฮามาเติมแหมนั้น เฮาจะได้อยู่กั๋นเป๋นหมู่เป๋นจู๊ เพราะลูกมีหลาย บางทีเปิ้นฝูงจะได้อยู่อย่างอบอุ่นกับสองเฮาแม่เจ้า ลูกหลานพ่ออยู่บ่เต้า มาตอนเริ่มแป๋งเฮือนใหม่แล้วนะใจ๋หาย เป๋นอะไรจ๊ะอ้าย แม่อู้บ่สบาย ลุกป่วยตอนหั้น ละแปลกในนะเศร้าตั้งอยู่หลังสั่ง เพราะบ่มีสตางค์มาแป๋งแถวหลังคา ละเมื่อแม่อุ๊ยถูกเปิ้นฮู้ดวงชะตา มาเถิงเวลาบ่ได้อยู่คืนเฮือนบ้าน เหมือนมีลางสังหรณ์เกิดขึ้นตอนนั้น มาติ๊กอันนี้ในใจ๋เหมือนมีลางสังหรณ์ เดินมาอ่อนโยนในคืนเมื่ออ่อน ของลูกก็เลยมาหาแม่บนห้าง มานั่งใก้ๆ แม่จะอู้หื้อฟัง ว่าอาเอิญยังบอกแม่บ่ต้องห่วงต้องหา ก้อยพักผ่อนหลับต๋าเต๊อะแม่ค่ะ เอ็นดูน้ำต๋าพ่อย้อย โอละนอของลูกคืนนั้น มันเคยปิ๊กเอ๋ยลูกเจ้าอยู่ไหน แม่ตึงบ่ไหว ก๋ำลังใจ๋หายจ้อย บัดเดี๋ยวลมหายใจ๋มันอ่อนไปเรียบร้อย กะปะจ๊ะกะจะยักหยังนะ สังขารธรรมมันอยู่บ่ไหว เพราะเป๋นโรคหัวใจ๋ อี่นายกู้ก้อยของลูกสามคนมาหาเหียเรียบร้อย สั่งเสียตอนนั้น บอกเอิ้นเอิ้นลูกเจ้านั้นนา ขอลูกเอามาฟังกำแม่อู้ แม่จะอยู่คนคืนก็บ่ฮู้ ขอลูกค่อยดูแลญิงจาย ท่านก็เอาไว้เป๋นลูกเก๊าลูกปาย ปากอ้างเอิ้นต๋ามกำแม่เจ้า ก็ลูกฟังกำของแม่เอาไว้ กำลังเอาไว้ลูกน้อย ว่าลูกเอ๋ยลูกฮักกั๋นแป๋งกั๋น อย่าเป๋นเลือดเป๋นน้ำอยู่ตวยกั๋นในห้อง เพราะว่าสูเป๋นปี้น้องฮ่วมตักฮ่วมตอง เป๋นปี้เป๋นน้องฮ่วมต๊องฮ่วมคาง คือเก็บไว้ไหมมืออี่แม่ออกหวันกั๋น เพราะแม่ฮู้ตั๋วคุณแม่จะเสี้ยง ตึงบ่เถิงเวลาวันลูกเมื่อเจ้า โอ้ย แม่ตึงฮู้ตั๋วเก่าแม่แล เอ็นดูสองคนแม่ลูกคู่กั๋น น้ำต๋า อหื้อได้จดจ๋ำเอากำแม่ครู อันใดบ่ดีอย่าได้หลีกลู่ อันใดบ่ดีสู่เข้าบ้านเข้าเฮือน แม่จะสอนโจ้ด้วยความย้ำเตือน จะขอย้ำเตือน หื้อตังลูกหลาน ก่อนจะหมดลมหายใจ๋เข้าสู่ป่าช้า แม่จากไปแล้วแต่ยังมีในใจ๋ ลูกฝันอยากกลับไปจนได้บ่ก้าวหน้า บ่ดีคิดอยากกราบนักแต๊นักมา จนได้แต่งบ้าน จนได้แต่งเฮือน กิจก๋านรุ่งเรืองจึงบ่มีใผเหมือน จนได้ไถ่ตี้ยอง จนได้ไถ่ตี้บ้าน บ่มีเงินคำมาเกินหาแม่เจ้นลำ ก็ไปแม่เนาะ แม่จ๋า แม่จ๋าอยู่ไหน ยังมาอะไรหาตังนะแม่เจ้า บ่ได้อ่านกั๋นมา นี่ก็เมินนานแล้วเล่า ตั้งแต่แม่เจ้าได้จากลาไป มาขอวิญญาณของแม่ บ่าเดี่ยวจะไปอยู่ไหน มันก็ในหัวใจ๋ น้ำต๋าอาบน้ำ ยามตะวันลงแลง เฮาแยงตี้ขอบฟ้า วิญญาณแม่เจ้า แม่จะอยู่ไหน อยู่ใก้อยู่ไก๋ มาแอ่วหาลูกหาเต้า เจ้าเตวะปุตรเตวดาตี้เล่า กำแหงแม่เจ้า ส่งเข้ามาปั๊บ แม่จะอยู่เมืองเป้า แม่จะอยู่เมืองปาง เจิญดวงวิญญาณมาเสียดังนั้น เตื้อสลับขำกาอยู่ขนาตาฟัง พอได้ยินเสียงนี้ ขอเตวะปุตรได้จูงแขนตั้งมา ขอเตวดาได้เปิดตางมาบาน เจ้าตี้เจ้าแดนคือได้ฮู้ได้หัน แม่ธรณีก็จี้นำบอกตาง ขอวิญญาณแม่ปู่ได้ปิ๊กเฮือนตี้หลัง ตี้เกยขึ้น เกยทำ ตี้เกยขอ เกยสา บ่าเดี่ยวลูกหลานแป๋งเฮ็ดอะหยังมางามเจ้นลำ มาเถอะแม่อุ๊ยอุ๊ยเจ้า ลูกขาดป้อเหมือนป้อขาดแม่ ก่อนลูกขาดแม่ก็เหมือนเต๋งอย อยากอะไรหาแม่น้ำต๋าบ่ย้อย แลงมาบ่อยๆ ยังมาตึกตึง มาเที่ยวเวลามันก็ไปมาเถิง เปิ้นได้ก็เติงหาตั๋วแม่เจ้า เดินเต๋ปะนาแม่ปามาเอาเรา โอ้ แน่นอน แน่นอนเอ่ย เจ้า เดี๋ยวเจ้าสองเราจะช่วยกันฮ้องเพลงหัวอกแม่เนาะ เรื่องผลงานเพลงนะเจ้า มอบพิเศษสำหรับอาเงินเฮาตวยเน่อ ได้ระลึกถึงคุณงามความดีของตังแม่อุ๊ยอู่ ลายเขียวนะเจ้า ครับผม เนาะ วันนี้เป๋นวันตี้น้ำต๋าแห่งความปลื้มปีติยินดีเจ้า โอ้ แม่เหยของยายอี้มาให้มาดี กว่าจะมาถึงจุดนี้ได้นะเจ้าเนาะ อันเนี้ยเปิ้นฮ้องว่ากำสั่งสอนของป้อของแม่นะเจ้า กำดูถูกเก็บเอาไว้ในใจ๋ เป๋นแรงผลักดันหื้อเฮาสู้ต่อไป